హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు నేను మన శరీరానికి మంచి ఇమ్యూనిటీ పవర్ ఇచ్చే ఒక డ్రింక్ అనేది చేసి చూపిస్తాను. సో ఇప్పుడు ఈ కరోనా టైంలో మన శరీరానికి అనేది ఇమ్యూనిటీ పవర్ చాలా ఇంపార్టెంట్. సో ఈ డ్రింక్ మనం రెగ్యులర్గా కనుక తాగితే మన శరీరంలోని మంచి ఇమ్యూనిటీ పవర్ వచ్చి మనం ఎలాంటి కరోనానన్నా ఎదుర్కోవచ్చు. సో దానికి ఎట్లా చేసుకోవాలి, ఏమేమి కావాలి అనేది ఇప్పుడు చూపిస్తా చూడండి. ఈ ఇమ్యూనిటీ డ్రింక్ తయారు చేసుకోవడానికి మనకి అన్ని ఇంట్లో ఉండే ఐటమ్సే. సో ఇది మసాలాలా కనిపిస్తుంది కదా, సో కాదు, ఇవన్నీ మసాలా ఐటమ్సే. కానీ దీంతో మనం ఇమ్యూనిటీ పవర్ అనేది పెంచుకోవచ్చు. సో ఇవన్నీ ఏంటంటే ఇలాచి, ఇంకా మిరియాలు, లవంగాలు, ఇదేమో అల్లం అనమాట. నేను గ్రేట్ చేసి పెట్టుకున్నాను. దీని బదులు మీరు సొంటి అని దొరుకుద్ది, అది కూడా వేసుకోవచ్చు. కానీ ఇది అల్లం మనం డైరెక్ట్ ఇట్లా చేసుకుని వేసుకుంటే కూడా చాలా బాగుంటుంది. ఇదేంటంటే తులసి ఆకులు మంచిగా క్లీన్ చేసుకుని పెట్టుకోవాలి. ఇదేమో దాల్చిన చెక్క. సో వీటన్నిటిని పౌడర్ అయితే చేసుకోవాలి. ఇప్పుడు పౌడర్ చేసి చూపిస్తా చూడండి. సో ఇప్పుడు వీటిలన్నిటిని మనం పౌడర్ చేసుకోవాలి. దీనికి లవంగాలు వేస్తున్నాను, మిరియాలు, ఇంకా ఇలాచి, ఇంకా దాల్చిన చెక్క, ఇవన్నీ వేసుకోవాలన్నమాట. గ్రైండ్ చేసుకోవాలి. ఇంకా అయితే గ్రైండ్ అయిపోయింది. ఇదంతా చక్కగా పౌడర్లా చేసుకోవాలి. ఇప్పుడు ఈ డ్రింక్ చేస్తాను చూడండి. స్టవ్ పెట్టుకుంటున్నాను. మీరైతే ఒక బౌల్ పెట్టేసి దీంట్లో ఒక 2 గ్లాసెస్ వాటర్ పోస్తున్నాను. ఒక 2.5 గ్లాసెస్ పోసాను. సో బాగా మరిగేంత వరకు మరగనిచ్చుకుందాము. ఈ రెసిపీని కథ అంటారు. మనం బాడీలో తీసుకుంటే కనుక మన ఇమ్యూనిటీ పవర్ అనేది చాలా బాగా పెరుగుద్ది అనమాట. సో చిన్నపిల్లలకి, పెద్దవాళ్ళకి, అందరు వేసుకున్న వాళ్ళకి కూడా దీన్ని బాగా తీసుకోవచ్చు. దీన్ని కనుక డైలీ 2 టైమ్స్ తీసుకోండి, మీకైతే మంచి ఇమ్యూనిటీ పవర్ అనేది వస్తుంది. ఏది వైరస్ కూడా మనకి అటాక్ అవ్వదన్నమాట. సో ఇంట్లో తయారు చేసుకుని ఈవినింగ్, మార్నింగ్ కూడా తీసుకోవడానికి ట్రై చేయండి. ఇప్పుడు వాటర్ అయితే హీట్ అయిపోయినాయి. సో ఇప్పుడు చూద్దాం. సో వాటర్ అయితే చూసారా, ఈ విధంగా బాయిల్ అయిపోయింది. ఇప్పుడు మనం రెడీ చేసుకున్న పౌడర్ ఉంది కదా, దీన్ని నేను 2 గ్లాస్ వాటర్ తీసుకున్నాను కదా, సో నేను 2 టేబుల్ స్పూన్ పౌడర్ వేస్తున్నాను. చూసారు కదా, ఈ విధంగా బాగా మిక్స్ చేసుకోవాలి. ఇది కొంచెం బాయిల్ అవుతున్నప్పుడు చూడండి, ఇది అల్లం అనమాట, గ్రేట్ చేసిన అల్లము. మీరు సొంటి పౌడర్ కూడా యాడ్ చేసుకోవచ్చు. మనకి సొంటి అనేది దొరుకుద్ది బయట షాపుల్లో, కానీ నేను ఇట్లానే అల్లం, డైరెక్ట్ అల్లం వేస్తున్నాను. ఇదేమో తులసి ఆకులు, సో ఇవన్నీ బిర్యానీ ఆకు. ఇవి ఎండు ద్రాక్ష, ఇవి కూడా దీంట్లో వేసేసుకోవాలి. ఇదంతా బాగా మరిగిపోవాలన్నమాట. నేను 2.5 గ్లాస్ వాటర్ పోసాను. సో 2 గ్లాసెస్ అయిపోయేంత వరకు కూడా మంచిగా ఈ పౌడర్ వేసాం కదా, ఇదంతా కొంచెం దిగిపోవాలి. రసం అంతా దిగిపోయి మంచిగా బాయిల్ అయిపోవాలన్నమాట. చూసారు కదా, ఈ విధంగా మంచిగా ఉడికిపోవాలి వాటరు. ఈ విధంగా ఉడకనిస్తున్నాను చూడండి. ఈ ఫ్లేవర్ కూడా మంచి ఫ్లేవర్ వస్తుంది. సో మన ప్రధానమంత్రి చెప్పారు కదా ఇట్లా తాగండి అని. సో ఆయన ఏం చెప్పినా కరెక్ట్గానే చెప్తారు. సో దానికని అందరూ ఇప్పుడు ప్రిపేర్ చేసుకుని తాగుతున్నారు. సో నేను కూడా చేస్తున్నాను. సో చాలా హెల్దీ కూడా, చాలా మంచిది. దీనివల్ల దగ్గు, జలుబు, రొంప ఇలాంటివి ఏమున్నా కూడా మనకి దగ్గరికి రావు. ఇది ఈ కషాయం అనేది చాలా మంచి
ఎఫెక్టివ్గా వర్క్ చేస్తుంది. మన బూస్ట్ పెరుగుద్ది అనమాట. ఇమ్యూనిటీ బూస్ట్ అనేది చాలా బాగా హైగా తీసుకెళ్తుంది. సో ఈ దీంట్లో వేసిన మనం అల్లం అయితే చాలా మంచిది. మనకి అల్లం తింటే మనకి మన గొంతులో ఏమన్నా ఇన్ఫెక్షన్ ఏమన్నా ఉన్నా కూడా పోతుంది. సో ఇవన్నీ మిరియాలు ఇవన్నీ కూడా చాలా మంచివి అనమాట హెల్త్కి. సో ఇవన్నీ మంచి మరగనిస్తున్నాను చూడండి. బాగా మరిగిపోయింది కదా. కలర్ చూసారా, మొత్తం కలర్ అయితే చేంజ్ అయిపోయింది. కలర్ కూడా మొత్తం వేరే కలర్లో వచ్చేసింది అనమాట. సో చాలా మంచి హెల్తీ రెసిపీ ఈ డ్రింక్. సో దీన్నైతే డైలీ 2 టైమ్స్ అయితే తీసుకోండి. చాలా మంచి హెల్త్ అయితే వస్తుంది. చిన్నపిల్లలకైతే మెయిన్, చిన్నపిల్లలకి ఎక్కువ తాగిపిస్తే చాలా మంచిది అనమాట. సో బాగా బాయిల్ అయిపోయింది కదా. సో ఇప్పుడు దీన్ని కొంచెం గోరువెచ్చగా చల్లారి చేసుకోవాలన్నమాట. చల్లారి చేసుకొని దీంట్లో హనీ అన్న ఇంకా బెల్లం అన్న యాడ్ చేసుకోవాలి. ఇంకా లెమన్ జ్యూస్ యాడ్ చేసుకుని వేడివేడిగా కొంచెం గోరువెచ్చగా ఉన్నప్పుడే తాగేసేయాలన్నమాట. చాలా మంచిది. ఒకసారి చూసారు కదా, బాయిల్ అయిపోయింది. సో ఇప్పుడు నేను దీన్ని స్టవ్ ఆఫ్ చేస్తున్నాను. చూసారా, చాలా మంచి స్మెల్, మంచి ఫ్లేవరు, మంచి కషాయం అయితే రెడీ అయిపోయింది. సో ఇప్పుడు నేను దీన్ని స్ట్రైన్ చేస్తాను. సో ఇదేమో బెల్లం, ఇది బెల్లం యాడ్ చేస్తున్నాను. సో ఇదేమో లెమన్ ఇప్పుడు కొంచెం గోరువెచ్చగా ఉన్నప్పుడు దీన్ని లెమన్ కూడా యాడ్ చేస్తున్నాను. సో ఫ్రెండ్స్, ఇదే కథ అంటారు దీన్ని. సో దీన్ని రోజు కనుక మనము పిల్లలు పెద్దలు అందరు తీసుకుంటే కనుక మన హెల్త్కి చాలా మంచి ఇమ్యూనిటీ పవర్ అనేది వస్తుంది. సో మిస్ కాకుండా ట్రై చేసుకోండి. ఈ పౌడర్ అనేది చక్కగా రెడీ చేసుకుని మీరు ఒక 1 వీక్ అట్లా స్టోర్ చేసి పెట్టుకోవచ్చు. సో కథ రెసిపీ అయితే రెడీ అయిపోయింది.